啊，好啦，好啦，我哋又介绍下一个曲目啦，就系《挥泪别南唐》。咁啊，故事当然系讲南唐李后主李煜同佢嘅小周后嘅故事。咁啊，就系讲南唐李后主李煜就被赵匡胤就灭国，咁咧就要为命是侯，上到去京就做个为命侯。好啦，我哋而家有请李新先生同埋陈佩薇小姐，我哋俾啲热烈嘅掌声，有请两位。压境，今日此为神老乐。无限公山，必是容易，见是难咯。留船靠岸边，转瞬别国此行，远望江边，目迷如泪心，别伴雨归鸦，声嘈腾腾，欲断魂。千里万里遥看万卷，无人接走针。寒露冷风霜冷，爱似亡国之雨君。怕听后庭为于韵，难离难舍，故国神韵。自此南唐天地暗，百姓苦海逐浮沉，正有怀问谁无忍，爱行遍日同心任。从军太敌把
有独一字，莫凭栏。啊啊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 ！故国恶情怀，长流。心啊啊啊啊啊啊啊
笑歌处世伶人，此日去国归何识兵人啊啊啊啊！愁居歌，相伴日月星辰，那那啊啊啊！啊啊唯有听天焉有命，忍辱下偷生，含冤收咎，愧对国民。盼有乌杂马书书呀，几曾识诶战阵，更无能自觉悲怆身啊！
残留于人，杀声四起。地塌天崩啊啊啊啊啊啊啊凤歌老流，最是苍黄潮了人，高峰游湖州，望歌哀哀哀音啊。
服受当有人那、啊啊啊啊山河轻浮，低位重登。哎，主席，哦，胡国兴，安民为民柴跪拜。胡国兴声啊！宦官刘展宽颜踏征尘啊！为民共对无言泪，强吞故国声催呢半民。谢两位，好啦，我哋唱完五首曲目之后咧，咁我哋而家系中场休息，影大合照，好，师傅都要休息嘅。